আমারে করলে রে দেওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু তুই আমারে করলে রে দেওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। হায় রে বয়স, জোয়ান কইলে মানষে মানে না, আর বুড়া কইলে নিজে মানি না। কিতা করতাম কও চাই অখন? চেষ্টা করি করমু, দেখি একটু আগুয়াই। কিতা যে মাতো তুমি, বুঝছো নি? তুমি যেন রাজি থাকো, তাইলে সাত সাগর তেরো নদী ফাড়ি দিলাইমু, ইতা কুনু সমস্যা নাই। আর মুখর কথা সবেউ কয়, কিন্তু দরকারর সময় কেউররে পাওয়া যায় না। কিন্তু আমার অপরাধ কিতা স্যার? জোয়ান বেটিরে লইয়া তুমি সাত সমুদ্র তেরো নদী পার অইরায়, অনুমতি তুমারে কুন হালায় দিছে? ও স্যার, প্রেমর সাগরো হাতরিতে, বুঝছইন নি, কেউরর অনুমতি লাগে না, লাগে বুক ভরা ভালোবাসা। আচ্ছা, আচ্ছা, ওগো সুন্দরী, তো তুমি কিতা হাতার জানো নি? জি না জনাব, ছোটবেলা থাকতে হাতার শিখতাম পারছি না। নো প্রবলেম, আমি তানরে হাতার শিখাইমু। হ্যাঁ? ও, হুনো স্যারর মাত স্যার, তাইন অইলা গি আমার ভালোবাসা, আপনে তানরে হাতার শিখাইবা কেমনে? এরে হুনো, তাইন আর আমি প্রেমর নদীত লামমু, লামিয়া একবার ডুবাইমু, একবার বাবাইমু, একবার ডুবাইমু, একবার বাবাইমু, একবার ডুবাইমু, একবার বাবাইমু, বুঝছো নি? অতা করিয়া তানরে আমি হাতার শিখাইমু। না, না, না স্যার, ইটা মহা অন্যায়, আপনে আমার ভালোবাসার গাত আত দিতা পারইন না। হ, আমি তো তানর অনুমতি লইয়া সাঁতার শিখাইমু। Hello, how are you? হুনউক্কা, আমি আপনার আতো ধরার অনুমতি চাই। বিনা শর্তে অনুমতি দেওয়া হইল। না, এটা অবিচার, এটা পাপ, এটা তুমি আমার সাথে করতে পারো না জান। মনা রে, ইতা মাতলে অইতো নায়, উপরের অর্ডার, বুঝছো নি? আরে আমি ইতা উপরের অর্ডার মানি না স্যার, তে কিতা মাতইন আপনে? হারামজাদা, এরে হুনো, 14 শিকর ভিতরে হান্দাইয়া নানি তুমারে হান্দাইয়া মারমু, চিনো নি আমারে, মিস্টার কটাই মিয়া? এটা জুলুম, আল্লাহ আপনারে ক্ষমা করতা নায় স্যার। এরে, তুমি ইতা চিন্তা করিও না, তানর কথা বুঝার চেষ্টা করো। তানর কথা বুঝাত লাগলে আমি তো দেখিয়ার তুমারে আরানি লাগবো জান। ভুল বুঝলায় মনাই মিয়া, এরে হুনো, তানরে আরাইতায় কেনে? হাতার শিখাইয়া আবার ফিরত দিলাইমু। আল্লাহ রে বা, ভুলটা আমার অইছে, আপনারে অতটা বাইয়া কওয়া ঠিক অইছে না। এরে, সবটাউ ঠিক আছে, কিন্তু তুমার রাস্তাটা চয়েস করা ঠিক অইছে না জনাব। যেমন? ও বা হালা, বিমান পথ, সড়ক পথ থইয়া তুমারে কে কইছে পানি পথে যাইতায়, বুঝছো নি? তাই তো হাতার জানে না। সরি স্যার, আমার ভুল হয়ে গিয়েছে, আমি তানরে লইয়া বিমানে যাইমু। জি না, এখন আর ইতা কইলে অইতো নায়। তুমি হালা এখন আইনর আতো বন্দি। ও স্যার, আমারে কটা দিনকুর লাগি জামিনে মুক্তি দিবা নি আপনে? জামিন, জামিন, জামিন মঞ্জুর করা অইলো। অইছে নি? যাই স্যার। আসসালামু আলাইকুম। ও, আও সুন্দরী, তুমি আমার লগে, হাতার শিখাইতাম তুমারে। মতই মা, মাতো, মাতো, আমার হুরু বউ কই? তুমার হতিন কই? হ্যাঁ, নিশ্চয় ইগুর চরিত্র খারাপ। মাতিও না, আমার হতিনর চরিত্র ভালা। আমি আমার হতিনরে লইয়া গৌরব করি। দূর দরসর ফুরি, হারাদিন থাকে না বাড়িত, আর অগুরে লইয়া তুই গৌরব কররে নি? ইতা মিঠা মিঠা মাত কইতা কিচ্ছু। তুমার সমস্যা কিতা? খালি সন্দেহ করো। সন্দেহ করতাম না তে কিতা? 24 ঘন্টার মাঝে 2 ঘন্টা থাকে বাড়িত, আর বাদ বাকি 22 ঘন্টা বারা। কানা বালটি বেটি। আন্তাজি মানষরে দুষ দেওয়াত থাকিও না। এ, আন্তাজি দুষ দিতাম কিতা? যে বেটিয়ে জামাইরে না কইয়া বারা বারা দৌড়ে নানি, ইতা লেঙ্গাত লেঙ্গাত বেটি। ইতার নসল খারাপ জানোস নি ইতা? কিতা অইছে বা? কার লগে লাগাইছো? তুমার মার লগে নায়, আমি আমার নানি তুমার হাতন মার লগে কটকটি কররাম। অগু যে বাড়িয়া যায়, ইতা খেয়াল রাখো নি? তুমার হাতন মাঝে ডাং ডিং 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 মারাত যায়, ইতা খেয়াল রাখো নি তুমি গুলাম বাইচ্চা? বাবা, আমি ই বাড়ির গুলাম নায় রে বাবা। আমি অইলাম ই বাড়ির ফুয়া, বুঝছো নি? অত ফটফট দিতাম পারতাম নায়। এই, শুনলাম মা, খাইতে তো পারস বালটি ভরিয়া, অইলে আমার সম্পদ বাড়া দিতে পারস না। বাবা, সম্পত্তি বেশি থাকলে বেচ্চা কমাও। আমারে শান্তি থাকতে দেও, নিজেও শান্তি থাকো। ও হুন্ডানি মালিকার ফুরি, তোর বিরঞ্চিটা ফুয়ায় কিতা করে? আমি ই সম্পদ, হি সম্পদর কথা কইরাম না, বুঝছস না নি? সম্পদ মানে তোর হাতন মারে খেয়াল করি রাখতাই নি। খবরদার, আমার মারে সম্মান দিয়া মাতো, উল্টা পাল্টা মাত মাতবা না, না করলাম। ও, বুঝলে কিতার মাতরে কিতা? ও, ন, হাতন অইলে আমার মা। বুঝলাম না কু। ই সমাজো দুই বিয়া করলে এক হতিনে আর হতিনরে দেখতো পারে না, অইলে আমার ঘরর দেখা যায় পজিশন উল্টা। এই, ই বেটিরে তুমরা অত বালা পাও কিতার লাগি? একটা চরিত্রহীন নারী এবং বেটি তাই। হতিন অইলেও তাইরে আমি সম্মান করি। ও সোনা মাই গো, শাকালাকা বুম বুম, দেখরায় নি বে আমার মল্লিকার ফুরিয়ে কিতা করে? আমার গেছে লাগের কিতা জানো নি? তুমরা ই যে ষড়যন্ত্র কররায়, ইনো নিশ্চয় একটা মতলব আছে। বাবারে, হুনো, হ্যাঁ? কুনু মতলব টতলব ইনো নাই। যাই। এ বাবুয়া দি চড় মারি নানি, একবারে নাক মুখ আন্দাই করি ফালাই দিমু। হকলতা বাপর লগে তর্ক করিস না। বেপরদার লাখান অউ বেটি যে বারইয়া যায় বাড়ি থাকি, তোমরা, তুই তো আমার ফুয়া বে, তোর তো সম্মান আছে নানি। বাপর সম্মান থাকি তো তোর সম্মান অখন বেশি, তুইও তো বাড়া বুড়া বেশি যাইরে। তোর মা বারয় না, তাই কুন কারণে বাড়ি থাকি বারইয়া যায়? ওবা, বেটি কুন কারণে যায়, ইখান তুমি জিকার করো। বেটি আমার মা, আমি কিলা জিকাইমু কও চাই? উলুফুরা বান্দরে, ইখান যুদি তুমরা নানি মার ফুয়ায় জিকা করতায় পারো না, আমার কথা অইছে তুমরা বারইয়া যাইতে কেনে দেও, ইখান তো জিকা করতায় পারো। অত মাত না, দুইজন ঘরো আও। তুই ঘরো যা, তুই ঘরো যা, তুই জানি মাত যা, যা ঘরো যা, বুঝি লাইছি, যার গাই গালাত পড়ে হেও তুলা লাগে, তাই না? তুমি তাই না আমারে জ্ঞান দেওয়া লাগবে। ওই যে, যাও, ঘরো যাও, ঘরো যাও। জিরের লাখান বেটা, যাও বেটি ঘরো যাও, জিরের লাখান বেটা দেখো। পারতো না, ওটা লইয়া টানাটানি করে। পারতো? এরে, তুমারে নানি মনাইয়ে সাত সমুদ্র 13 নদী হাতরাইয়া নিবো। আর আমি হটাইবা তুমারে নিমু বিমানে। আমি তুমার লগে যাইমু, আর কেউর লগে যাইতাম না। এই হারামজাদা, হটাইবায় কিতা করছে? স্যার হো আমারে। ধুর মিয়া, তুমি কিওর স্যার? তুমি কিতা এমপি না মিনিস্টার? আমার হালারে, এই এমপি মিনিস্টার না অইলো নানি, আমি রিটায়ার্ড পেশকার। ওই, রিটায়ার্ড পেশকার, আর বর্তমানে মনাইর লাখান তার ছিড়া। এ রমজান আলী, তুই কারে তার ছিড়া কস রে? সাবরে কইয়া নু তোরে যাবজ্জীবন কারাদণ্ড দিয়া ফাঁসি লটকাই দিমু। ধুর মিয়া, আমার নামে কোর্টো কুনু মামলাও নাই। মামলা নাই, মামলা দিমু, নারী নির্যাতনর মামলা দিমু। হুনলায় নি মন্তাজ আলীর বউর মাত? এ বেটি, জামাই থইয়া কটাই মিয়ার লগে কেনে? অবাই হুনো, ইতা হিসাব তুমারে দেওয়া লাগতো না, আমার হতিন যে আছইন তানরে দিমু নে। এরে হুন, হিসাব দেওয়ার সময় তাইনর কাছে আমার সালামটাও দিস। ইতা আবার কওয়া লাগে নি, নিজ দায়িত্বে তুমার সালাম আমি পৌঁছাইয়া দিমু। ইতা কিতা কয়? ও বেটি, তুমার হতিনে তুমারে কিচ্ছু কয় না নি? রমজান আলী, তুমি আমার পরিবারর খবর লইয়া কিতা করতায়? আমার পরিবার অইলো গি don't mind পরিবার। আহা হা হা, ও পরিবারো কুটুমালা করতে মন চায়। এরে হুনো, তান হতিন, মানে মন্তাজ আলীর বড় বউরে পটানির ব্যবস্থা করো। পটাইতাম তো রে ভাই, ঠিক আছে, আমি নু তান আঁটুত আইয়া আটকি যিমু, তাইন যে লাম্বা। হায় রে হায়, হায় রে হায়, হায় রে হায়। ইনো সমস্যা কিতা বে, মই এখান কিনলে বাকি সাইডর যে সমস্যা, এগু সমাধান অইযিবো। ওই, ওই, মই পাইমু, কিন্তু বিচারির মন পাইমু নি, অখানও চিন্তা করো। এরে হুনো, ইতা চিন্তা করি কুনু লাভ নাই, বুঝছো নি? তুমি হরিয়া গিয়া নিজে তুমার সমস্যা সমাধান করো আর আমরারে উদ্ধার করো। ও কটাই, আর আরেকটা কথা। এ রে বেটা, আরেকটা কথা কিতা? হর, হর যা, হর যা, হর। খোদা, হর খোদা। আও চাই তুমি আমার লগে। পানি নাই, কুন্তা নাই। মেঘ দে অইলে পানি অইছে না ইনো। তুই কিতা তোর বাজার ফুল বানাইলো। ভাবছিলাম আমার ওগু কানা করিয়া চউখ দুইটা। দেখলায় নি? সফরি আছে নি? লাল সফরি রে না। সৌদি আরবি না কিতা কয়? বিলাতি সফরি। পানি উনি অইলে মজাও লাগলো নে। হাতার উতা দিতা পারলাম নে। হাতার উতা। কুন্তা ভালা লাগে না অখন, কোথায়? বাপরে। কিতা বাবু নাই যা? হ্যাঁ? ইতা কিতা করো? কিচ্ছু না বেটা। আর মাতিস না। খালি তুরা যদি না আকল খাটাই ফেলাইতাম না নি, তাইলে বেটিগু তো আচ্ছাড়া করতাম পারি না। আচ্ছা, কিতা ঘটনা? বেটির কথা কিতা কইলায়? আর কইরে নি রে আফজল, আমি নানি নিজে ভুল করিয়া নানি আমার ভালোবাসার বস্তারে আবার চালর আতো তুলিয়া দিলাইছি। চাল কে আর ভালোবাসার বস্তা কিতা? ও মনাইছা, তুমি আমারে আর একটু ওপেন করিয়া কও চাইন। Open your mouth. চাল অইলা গিয়া না কটাই ভাই, আর আমার ভালোবাসার বস্তা অইলা গিয়া মন্তাজ আলীর বউ, বুঝছস তুই? ছি, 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 ছি। ইতা নাফরমানি কথা কইরা আপনে। ইতা কিতা কইরা বুঝরা নি? এরে, তুই তা বুঝতে না। তুই প্রেম করছলে নি কুনুদিন বুঝতে যে? ও, হুনো মাত মনাইছা, তুমি এক কথা কইলায়, প্রেম করছি নি। প্রেম করতে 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 বুড়া অইগেছি, প্রেমিক পুরুষ অইয়া। অখন আর একটু প্রমোশন অইগেছে, প্রেম বাদে অখন ফিরিতো লাগছি। এ নিমচি ফুয়া, তুই যখন প্রেমর লাইনে অত ফাকনা অইছস তানি, তাইলে ক চাইন রে, প্রেমর সাত সমুদ্র, 13 সাগর, এর মানেটা কিতা? দূর, তুমি চিনো না, কইতা সাত সমুদ্র 13 নদী, কইতা সাত সমুদ্র 13 সাগর। ওই হাছা কথা, আমি তো দেখরাম ভুল করিছি। আচ্ছা, ক চাইন, এর উত্তরটা কিতা? উত্তরটা একবারে সুজা। সমুদ্র অইলো গিয়া নানি লেচু গাছ, আর সাগর অইলো গিয়া নানি, না, সাগর নায়, নদী অইলো গিয়া নানি আম গাছ। হ্যাঁ? অলা নি কথা, দেখরে নি রে আফজলি, কি টগটা দিল হালার কটাইয়ে। আমি তো আরো উঠিয়া কইয়ার নি সাগর আর নদী যেমনে কইছে কই পানি আর পানি অইবো। অখন তো দেখরাম পানি কুনু কিচ্ছু নাই, ইতা হুকনাত, লেচু গাছ আর আম গাছ, ইখান কে জানে, যদি জানতাম তো ওটা রাখিলাম। আরে আমার কথা হুনো, এখনো সময় আছে, ফট করি যাও গিয়া ব্যবস্থা করি বেটা, যাও। বুঝলাম না, তুই ইতা করস কেনে? আমার এখন তোর কিতা লাইনর সমস্যা নি? ইতা বাদ দে, অভ্যাস অইযিবো, বুঝছস নি? ওই ইগু মনে কয় জুয়াতে ঢুকের লাগি আইছে। না, না, আচ্ছা। অখন না কইছস কিতা লাইনর, না, না, অখন না কইছস আমি গেলে কাম অইযিবো, না নি? তে আর গিয়া আইছি। যাও। কাম অইবো। গিয়া আইছি। পাগলর পাগল। আস্তা গো পাগল। আমার লগে উল্টা পাল্টা মাতে, ফেরত কুনানো। কেলা আমারও তো মা বাবা কয় আমি পাগল, এক পাগল আর এক পাগল দেখো। দুই পাগল এলো দেখা নদে। হ্যালো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম, বালা নি? ও চাচা, আমরা বালা আছি। এ? কিগু চাচা কইলো রে? এই, আমি কিতা তুমরার চাচা নি? তে আর কিতা ডাকতাম আপনারে? ভাই ডাকতাম নি? ধুর বেটাইন, ভাই ডাকতায় কেনে? আমি কতদিন কইছি আমারে তুমরা স্যার কইতায়, আইয়া কইলা চাচা। পাগলরে তে স্যার ডাকা লাগে, ইখান তো আগে জানতাম না। কিতা? খালি পাগল কইলে? এরে, জিগা গিয়া তোর বাপরে। স্যার, স্যার কইয়া কতদিন আমার পাও ধরিয়া কান্দিছে। ইতা কুন দিন বা চাচা? কেনে, তুমরা জানো না নি? আমি হাইকোর্টর পেশকার আছলাম। ও চাচা, ইতা খবর কতদিন করতা? আমরা জানি তো আপনে যে কোর্টর পেশকার আছলা। ওই, ওই, পেশকার অইলে স্যার ডাকা লাগে নি? বুঝছি, তুমরারে আর বুঝানি যাইতো না। সাবরে কইয়া না নি, তুমরারে চালান দেওয়ার দরকার। ওই, সাবে মনে কয় তুমার খাইন। সাবে আমার খাইতো কেনে? এরে, বেটার কিতা টেকা পয়সার অভাব আছে নি? যা বুঝার বুঝিলাইছি, ইঞ্জেকশনর মনে হয় ডেট গেছেগি। ওই ও, গত সপ্তাত গেছে, ইখান তুই বুঝলে কিলা? আপনার মাতে বুঝলাম, চাচা। হ্যাঁ, দেখছত নি, আমার মাতর মাঝে একটা অর্থ আছে। এখন কও চাই, স্যার ডাকতে কুনু আপত্তি আছে নি? তার আপত্তি না থাকলে আমার কিন্তু আপত্তি আছে। দেখরায় নি হারামজাদা, একটা মাতিয়া হুজুরি সম্মান দিলে না তুই আমারে। আপনে অস্থায়ী পেশকার, সম্মান দেওয়া ঠিক অইতো নায়। কে কইলো অস্থায়ী? এরে হুনো, আমি বর্তমানে স্থায়ীভাবে অবসর গ্রহণ করেছি। ওহো, ইখান তো আমরার জানা আছলো না। কেনে জানতায় না? মনাইয়ে জানে, মন্তাজর বউয়ে জানে, রমজানে জানে, আর তুমরা কেনে জানতায় না? হ্যাঁ, আমরার ভুল অইগেছে, স্যার। জি, জি, স্যার, আমরারে আপনে মাফ করইন। এ, খুশি অইলাম। এখন এক কাম করো, সালাম দিয়া, সালাম দিয়া ভাগো। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হ্যাঁ, গাঁও দেশর হুয়া ভাতিজা, কি ফান্ডা ফান্ডা। এ লাল, এ না খাড়া। এই পাগলর পাগল, আমারে আটকাত কিতার লাগি? হায় রে হায়, তুই যদি একটু আগে আইতে নি বেটা, তাইলে কটাইয়ে তোর বউরে লইয়া যাইতে পারলে না নে। হ্যাঁ? ই কিতা কস বে? ও মনাই, ঘটনা কিতা? আমারে ঘটনাটা একটু সুন্দর করি সুসারিয়া ক। তে আর হুন রে বাবা, যা হালতে নানি তোর হুরু বউরে আনি ম্যানেজ করছলাম। কিন্তু কিতা করমু, কপালো নাই, কটাইয়ে নু লইয়া গেছেগি। তাগা না রে, ও আল্লাহ মাবুদ। ই পাগলিরে লইয়া হকলে লাগাইছইন টানাটানি, আমি কুনতা বুঝিয়া উঠতাম পাররাম না। অত সময় রে বাবা বাইরে নি হারছে কিবা নানি সাত সাগর তেরো নদী, তোর বউয়ে ফাড়ি দিয়া হাতরাইয়া। আচ্ছা, কইছে নি না, আমার লগে ইয়ার্কি কররা সেলুট মারি। না বেটা, আমি তোর লগে ইয়ার্কি আমি বুঝলাম না, আমার এক বউ, আমি তাইরে তালাক দিলাম না, আমার দুই বউ আমি যতন করি পারলাম, অইলে তাই যে আমারে তাইয়া নানি, তাই বেটাইনতার লগে চক্কর দের, ইখান আমি দেখিয়া নিমু। এরে, হুন, তুই এলা চাইয়া থাকবে না নি, আর দেখবে কটাইয়ে বাসর চর সাজাইয়া হারছে। নকি যে, দেখিয়া যায় না, আমার এগুলো নকি আমার চাচা, ইনো কিতা অইছে বা? না রে বাবা, বাসমতি ফুয়া, ইনো আর কিতা অইতো? আমার বউরে মিলের না তুকাইয়া, একর কটাইয়ে লইয়া গেছেগি। অগুতা তুমিতাইন হকলে মিলিয়া আমার দেখিয়া দে। বেটির মনে কয় একটু মাথার দোষ আছে। বেটিরে বাড়িত আটকাইয়া রাখো না কেনে? আটকাইয়া তো রাখি বেটা, অইলে যে আমার ঘরো আরক বিরঞ্চিত্তি বেটি, আর আমার ফুয়া যে লেঙ্গাত লেঙ্গাত এগু, খাসমেরেঙ্গি ফুয়া মতো, এটা ছাড়িয়া দিলা। তারারে সাবধান করি দেও না কেনে বা? ইতা হে শয়তানে দিত নায়। গাঁওর নানি সাধু পুরুষ অকলরে হে হেরান করাইতো লাগছে। বউত বড় হেও আরক শয়তান। ও, হুনো পাগলর বাচ্চায় কিতা কয়, হে বুলে সাধু পুরুষ, এ তো তার ঠিক আছে নি মাথার? কেনে? ই শিকাত কেনে? মরিক, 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 কি বেমার অইলে জুতা দে। এরে, সত্যি করে তুমি দেখলে নি, দেখলে নি কিতা করলে? এ, আমার লাগি কিতা করলে, দেখলে নি বেটা? আমি আমার বউ পাইরাম না, তার মিরকি বেমার অইছে, তে তো জুতাও গাইতাম না নি। ও বা, বেজাল করিও না রে বা, অন্য ব্যবস্থা দুইজনে করো। ওই, ওই, অন্য ব্যবস্থা করা লাগবো। নাড়ে, নাড়ে, নাড়ে। নাড়ে, নাড়ে, না, বুঝছস? মন্তাজ আলী, এরে, তুই বউ ছাড়া কিলান রে ভাই রে, চল রে। আমি তো অত সময় অইলে নাকে মুখে স্ট্রোক করি মরি গেলাম নে। খানাখা বেলঙ্গি খানি ন মারিস না, আমার জান নাই জানো মুকামো সাচ্চা বাত্তি জ্বলে, তুই আইয়া ন শিখাই জেনে রে। অখন ঘটনা অইছে, স্যার কিতা করতাম আমারে কইতে না, এটা ব্যবস্থা তো করা লাগবো না। আমি কিতা কই হুন? এ বেটা, বাতি যা। বাসা। তুই এক কাম কর, যুদিন বেটার বউরে যুদিন দেখস না নি, তাইলে তুই আমরার লগে যোগাযোগ করিস। যোগাযোগ করিও রে বাবা। আর আমি আর তুমি এক কাম করি, কটাই মিয়ার বাড়িত যাই না। ওই, ওই, যাইতাম অইবো কটাই মিয়ার বাড়িত। আচ্ছা রে বাবা। আচ্ছা রে বাবা, যোগাযোগ করুম নে, আচ্ছা, আচ্ছা, আচ্ছা। এই, হ্যাঁ। একটা বিড়ি থাকলে ধরা। আমার গেছে বিড়ি, দূর বেটা, আমি বউত বিপদো আছি। বেটিগুরে যদি ছাড়ি দিতাম, তে আছিল, যদি ছাড়ছি না, লটকনি জুতা লাগাইয়া রাখছি না, নি মানষে কিবা আমার মান ইজ্জত মারিয়া রে। আচ্ছা, আর ভালো কইয়া। তোর জন্মগত দোষ নি শিখানি। বাবাজি, তুমি আড়ুয়া অইলেও তুমার মাঝে ভালোবাসার একটা জ্ঞান আছে। ও, না, ইখান ঠিক আছে, আমার মাঝে জ্ঞানর ভান্ডার আছে। আচ্ছা, কও, অখন কিতা জানতায় চাইরায়? তান লগে তো প্রথম দেখা তো I love you কইমু। I love you কওয়ার পরে কিতা কইতাম? আর কিতা কইতায়? আর তো কুন্তা কওয়ার নাই। তুমি এক কাম করবা, চাইরো মুখারিন ওলা চাইয়া নানি, আইন্দা করি তুলিবায়। ইয়া আল্লাহ, জানে করো কোনো ধরে নি। ইয়াল্লা, আমি নায় বেটা, দূর হ, বেটির কথা কইরাম। ওহো, সরি রে বাবা বাজি। এরে, জুস উঠি গেছে রে বাবা। জুস উঠি গেছে, জুস। আফজল, রমজান মামা, আপনারা ইনো কিতা কররা? তুমি তাইন ইনো কিতা লাগি? জ্ঞানর ভান্ডার থাকি জ্ঞান নিতে আইছো, নায় নি? তোরা জ্ঞান দে আমরারে, দেখি কিতা জ্ঞান দিতে পারোস। ঠিক আছে, আগে তুমরা পয়লা আমারে নানি গরু কইয়া স্বীকার করো, বাদে দেখা যাইবো। আচ্ছা যা, তুই আমরার গরু দে, আমরারে একটু জ্ঞান দে। তুই কি করে জ্ঞান লইতে? আগে আমারটা শেষ হোক। বালক অকল, তুমরা মাইর করিও না, সব কিছুর একটা সিরিয়াল আছে। দুনিয়াত আইতে যেলা সিরিয়াল, আমার গেছে আমার পুত্রধন অকল আইতে অলা সিরিয়াল আছে। পুত্রধন, আমার কথা হুনো। হো। তুমি অখন আস্তে আস্তে আল্লার নাম লইয়া, তুমার আশা মনর মাঝে লইয়া তুমি আটো, তারার লগে আমার দরকার আছে। তারা নয়া আইলা ক্লাসো, আইয়াউ তারারে চান্স দিলাইলা। বুঝলাম না রমজানর চাচা, আপনার সমস্যা কিতা? ইটা তো গরুর ব্যাপার। অয়, অয়, গরু তুমার একলা নায়। আহা, তুমি তাইন অত ডিস্টার্ব কররায় কেনে? গরুর লগে আমারও তো দরকার আছে। তুমি তাইন অখন যাও রে বা, আমার দরকার আছে, শেষ অইছে। তুমি তুমার মাতো রে বা, আমরা যাই রাখি। আহা, পুত্রধন, তুমি খানো খাবে তো বলেন, তারা নয়া আইছে। খানো খানো। আমার ক্লাস শেষ অইছে নি, কউক্কা চাইন। আচ্ছা, তারা যখন গেছে গি, অনো বও, আমি তুমারে আগে কিছু শিখাই। পয়লা গুরু শিষ্যর গান হুনাই তুমারে। হুনা, হুনা। মাঝে মাঝে গান গাইবা, আমি আগে গাই। আমি নষ্ট মুখে নষ্ট চোখে দেখি তোমাকে, মন আমার কি চায় বুঝায় কেমনে? আপনে গুরু আমি শিষ্য, বুদ্ধি আমার কম, মন আমার কি, ও গানগু গাইবা আর কি। আপনে বুঝাইয়া দিলে বুঝিতে সক্ষম। তুমি আমার কাছ থাকি বুঝবায়, বুঝিয়া সক্ষম অইবায়। বুঝলায় নি? ও গুরু। আসামি সলিমুদ্দিন, ইয়েস স্যার, যাও। তুমি কারাগারে যাও। আমি বন্দিহানা ঘরে, আমি বন্দিহানা ঘরে। আছি গো মা বিপদে, বাইরের আলো চোখে পড়ে না মা। আমি বন্দি ও না, কটাই ভাই। তুমি আবার এসেছো আমার বাগানে? এবার কিন্তু যেতে দেব না তোমায়। আর কুনু চিন্তা নাই, যাইতাম না। বড় ভালা অইছে। অখন থাকি তুমি আর আমি সংসার করমু, আর তাইন আমরারে রান্দিয়া খাওয়াইবা। না, না, মন্তাজ বুড়া আমারে মারিলিবো। কিতা মাতো? তার অত বড় সাহস নি? এরে হুনো, আমার সাবরে কইয়া আমি 7 বছরর নায়নি সাজা দেওয়াইলিমু। এরে ও ভাই হুনো, মন্তাজ বুড়ার মাত বাদ দেও, এবলা তুমার আর আমার মাত মাতো। তুমার আর আমার মাত, তুমার আর আমার, মনে অইছে তুমারে আমি সাত সমুদ্র তেরো নদী পার করি লইয়া যাইতাম। অয়, অয়, কইছো তো বিমান চড়াইয়া লইয়া যাইবায়। ওই বইন, তুমি বিমানে যাও, আমি বাড়িত যাইগি। না, না, তুমিও থাকো। এরে, আমার আরবার টেকা পয়সার অভাব নাই, আমি অইলাম হাই কোর্টর পেশকার। এর লাগি তো আমার হতিন তুমারে দিলাইছি। খুশি অইলাম ম্যাডাম, এরে হুনউক্কা, 2 দিনকুর ভিতরে আমি আমার সাবরে কইয়া নায়নি, আমি জামিনর ব্যবস্থা কররাম। এরে, আমারে একটা জামিন দিবায়নি? তুমার জামিন লাগতো নায়, জামিন ছাড়া তুমারে আমি বেইল দিমু। বেইল দিয়া কিতা করতায়? পারলে লইয়া ভাগো তুমি। অখন আর কইতায় কিতা রে হুনো, এই মুহূর্তেউ আমি তানরে লইয়া ভাগা মারি দিমু। তে আর দেরি কররায় কেনে? আখতানু বুড়া আইবো। বুড়া আইলে সমস্যা কিতা? আমার বুড়া কিতা কম নি? আহা, তুমি আমারে বুড়া কইতায় পারো না, তুমি আমারে কইতায় পারো বাবু। আর কওয়া লাগতো না, অখন থাকি আমি তুমারে বাবুল কইয়া ডাকমু। দূর, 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 বাবুল নায়, বাবুল ইগু মরিল, বুঝছো নি? হুনলে আবার মাইন্ডও করবো। তুমি নু আমারে কইয়া দিরায়, তুমারে আমি বাবুল কইয়া ডাকতাম। বুঝিলাইছি, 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 এরে হুনো, বাবু ডাক তুমার মুখে দিবার ইচ্ছা নাই, তুমি আমারে জান কইতায় পারো। জান শব্দটা খুব ছোট, জান কইয়া ডাকলে তুমার ফুসাইবো নি? 100 বার ফুসাইবো। ও বুড়িরে জিকা করো। ও বুড়ি, মাতো। আমার মাতার সময় নাই, আমি যাইতামগি। যাইতায় গি নানি? ওই, ওই, আমারও তো যাওয়ার সময় গেছে। সাব, আইলাম। বুঝলাম না কুনতা, হ্যাঁ? কুনবায় গেলা ইবার? এরে দেখি স্লিপ করবি। দেরি অই যায় বেশি। এরে, ওরে, ওরে, ও, ও। এই, তুই কার ফুয়ারে কটাইরে দেখছস নি? না, কটাইরে তো দেখছি না। কটাইরে দি কিতা করতায়? কটাইরে দি কিতা করতাম, তুই হুনিয়া লাভ অইবো কিতা? কটাইয়ে আমার বউ লইয়া ফুটুস মারে। আয়, আয়। ও, সাক্ষী। ইতা মাত বাদ দেও। আমার এগু ছাত্র আছে না নি, রমজান আলী? অগে তুমার বউর লগে ইটিস পিটিস করে, করে। আমার বউর লগে? ও। শেষ। আর ইজ্জত রইছে না, মানে ফেকর লগে নানি মসলিয়া গেছে গি মন্তাজ আলী। কাদা লাগাই দিছে শরীরে। অগু আর অগু রে, অগু আর অগু, আল্লাহ মাইলে নরিরে পাইলে কমরো অলা দুনা বাড়ি দিলাম অনে, নাইলে কইলাম নে তোর বাপর বাড়ি যা, আমারে তালাক উলাক দিয়া, আর জানে যে জুয়ান না, তা দেখছো। দূর, বেশি মাতিও না তুমি, আমার কথা বুঝার চেষ্টা করো। ও বেটারে জিকাও, ও বেটায় আমারে বালা করি চিনইন, আমি খুব জ্ঞানী একজন মানুষ। এই মন্তাজ আলী, এক কাম কর, তুই তারে জিকা কর, হে বহুত বড় জ্ঞানী মানুষ। আচ্ছা, উবারা, কত যদি জ্ঞানী, আচ্ছা, কও চাইন রে বাবা, ও জ্ঞানী বাবা, আমার বউ কই আছে? তোমার বউ নানি? তোমার বউ মানে মন্তাজ আলীর বউ। মন্তাজ আলীর বউ, ও, মন্তাজ আলীর বউ কটাই মিয়ার বাড়িত আছে। ও মনাই, হ্যাঁ? তার কথায় আর দেখা যায় তোর কথায় মিলি গেছে। আসল তো হে বহুত বড় জ্ঞানী। আরে ভাই, খালি জ্ঞানী নায়, হে বহুত বড় বৈজ্ঞানিক, বুঝছো নি? হে বৈজ্ঞানিক ইঞ্জিনিয়ার, হে সাত সাগর তেরো নদীর খবর তার মাথার ভিতরে তুলতে পারে। ইয়াল্লা। তারে জিকাও, তারে জিকাও। তে হাছা কি আমার বউরে পাইমু নি ইনো গেলে? আমার জ্ঞান বিজ্ঞান সমাজে কর, তুমি তো এই মুহূর্তে কটাই মিয়ার বাড়িত গেলে পাইলিতায়। হ্যাঁ, দেখছো নি? আমি কইছি না, আমার বাচ্চা বহুত বড় জ্ঞানী মানুষ। মারিস না, তে মারিস না, বাদে অখন এক কাম করো, চলো, ডাইরেক্ট যাইগি কটাই মিয়ার বাড়িত, অখান গেলে পাইবা। আয়, আয়। উবা, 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 জাগাত উবা। কিতা? কই যাইতায়, তোমার তার লগে আমার দরকার আছে। কিতা দরকার? যদি তোমার বউগুরে পাইলাও না নি, তে এক কাম করবা, আমার যে ছাত্র ফুয়াগু নানি রমজান আলী, অগু তার মুখে একটু খেয়াল রাখবা। ই কিতা কইবে? তেরেস নেরেস ফুয়া খেয়াল রাখতাম কিতা রে? তুকাইয়া কিতা রমজানরে পাইলে আমার বউ দিলাইতাম নি রমজানর গেছে? অবশ্যই তোমার ইখান আমি জোর দিয়া কইয়ার না, তুমি বুঝে লইয়া একটু নানি বিবেচনা করি লাইও। দূর বেটা, তোর বিবেচনার গুষ্টি কিলাই। যেদিন পাইলাই নানি, তাইলে আমি নিমু। মনাই, মনাই, ইতা কিন্তু আর সহ্য না, ইতা পারে না, কবিরা গুনা জানো নানি। আচ্ছা, মন্তাজ আলী, যদি কবিরা গুনা অয়, তাইলে এক কাম করবে। তুই আমার বন্ধু অইয়া যদি তুই স্বেচ্ছায় দিলি, তাইলে তোর কবিরা গুনা অইতো না। এ খবরদার, আমার বউ, আমি বিয়া করছি করে দিবার লাগি নি, ইতা কিতা মাতো, আমার বউরে আমি হাদাইমু, শাসন করিমু, যাতে আর জিন্দেগি ইতা করে না, কারণ আমার আচ্ছা, সময় আচ্ছা। সময় দেখা যাইবো। আরে, ও বাবা, আমার কথাটা এক জারা বিবেচনা করিয়া দিও জনে। আচ্ছা, তোমরা মাতো, আমি আইয়া। হ্যাঁ? কিতা, ইনে রাস্তাঘাটে মুতা বালা না, কানো কাকুলুপর মাঝে জউ লইছে, তাই যে রে ভাই, আমার। তোর লতি বড় বড় করছে, আই, আচ্ছা। আই, তোর লতি বড় বড়। লইয়া ব্যাপার না, মাঝে পড়ছি, দে রে, দে রে। পাগল ছাগল লইয়া আমিও পড়ি গেছি, কিতার লাগি আমি অত বুঝদার মানুষ অইলাম, অত বুঝ কেনে দিলাই আমারে, কও চাইন, এক জারা কম দিলাই না কেনে? বুঝো না কুনটা। কিতা বে, মাতস না, যাইতে নাই? না রে, আমার বালা লাগে না। কিতা বালা লাগে না? ও মতি ভাই নি? বও মতি ভাই, বও, দরকার আছে তোমার লগে আমরার। কিতা দরকার কথা, কিতা বালা লাগে না? ও মতি ভাই, তোমার চেহারা ছবি মরি গেছে রে বা। কুনু পেরেশানির মাঝে আছো নি ভাই? কও চাই আমরারে। ভাই রে, বাড়িত মাও নাই, বাপও নাই, হাতন মাও নাই। তুকানির চুপ পড়ছে আমার। ও, এত মানুষ নিখোঁজ অইছে নি? তে তুমি কারে তুকাইরায়? আমি আর কারে তুকাইতাম বা? তিনোজনরেই তুকাইতাম। তুকাইতে তুকাইতে নিজেই এখন নিখোঁজ। আহা, বড় চিন্তার বিষয় রে বা, বড় দুঃখ লাগে রে বা। দুঃখ তো আমারও লাগে, অখন কিতা করা যায়? কিতা করা যায়, ইতা মতই ভাইয়ে কইবা। ও মতই ভাই, কুনু হেল্প করা লাগবো নি বা? না রে না, তোমার তান হেল্পর দরকার নাই। পারবে নি মোর ভাঙ্গা কপাল অখানরে জুড়া দিতে? ভাঙ্গা কপাল জোড়া জোড়া তো আমরার কাম নায় রে বা। ইখান তো আল্লারে কও। তে ইখান পারতায় না যে লাগে নি। ইতে ই হওয়া গিয়ে রাখে না আমার খানটা। আচ্ছা রে বা, ভুল অই গেছে। অখন তুমি কই যাইতায় যাওগি। বড় কষ্ট করি বইছি রে বেটা। আবার তুলিয়া দিলাইছে নি আমারে। এ আর সমস্যা না বও, আমরার তো কুনু অসুবিধা নাই ভাই। না রে না, বইতাম না। যাইগি, যাইগি। ও জিনিস, আর কিতা করতাম, আমরাও যাইগি, আমি গরুর মালিকে আই, আমরারে গরু চুর করি আছে। ওই, ওই, আইও, ওই, আইও, ওই, আমরা আইও, বাকি আইও। দিই। বাবা, ওই দে, ওই দে হারামজাদা, কি গুমগুমা, ডাক। কটাই মিয়া, ও কটাই মিয়া। হ্যাঁ? ও, মন্তাজ জি, ও নাই, কিতা রে ভাই? কিতা লাগি আইছো তোমরা? কটাই ভাই, তুমি ঠিক আছো নি? ওই রে ভাই, অখন আলহামদুলিল্লাহ, বালা, ঠিক আছি। এরে হুনো, আমার ভাতিজায় নানি, ডাক্তার আনিয়া ইঞ্জেকশন মারার বাদ থাকি পুরা শরীর জোর জোড়াবি। মিছা, হেমন্ত জন, হ্যাঁ? হে তোমার বউ দিতে নায়, তারে জিকা করো তোমার বউ কই। এই, বন্ধ কর তুই, হেমন্ত জন, এই যে কিতা কর? হে কর, তার লগে আমার বউ আছিল, আর তুমি বুঝি নানি আমার বউরে তার গেছ থাকি লইয়া ভাগছো। ছি, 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 ছি। মন্তাজ আলী, ইতা কিতা কস? ও মন্তাজ আলী, তুই তো জানোস, মাঝে মাঝে আমার সমস্যা অয়, কিন্তু আমার তো কুনতা মনো পড়ের না রে ভাই। ইখান তো ঠিক আছে, তোমার সমস্যা আমি জানি, অইলে আমার বউরে তো আমি পাইলাম না। পাইতায় কিলান? সাত সাগর 13 নদী ফাড়ি দিয়া বাদে 16 নদীর কিনারাত রাখিয়া আইছে তুমার বউরে। আবার মাতে বে হারামজাদায়। ও মন্তাজ, ভাইয়ে যুদি কুনু ভুল করিয়া থাকি রে বা, আল্লার ওয়াস্তে ভাইরে মাফ করি দিস। তুমার প্রতি আমার কুনু অভিযোগ নাই ভাই, আমি তো তুমার সম্পর্কে সব কিছু জানি। দূর মিয়া, আমারে এমড়া জানো, তারে চিনো নি বালা টিকে, হে বউত বড় এক লুচ্চা, বুঝছো নি? আমার প্রেম তুমার বউ তুমার মুখ থাকি লইয়া গেছে। তুই চুপ কর বেটা, তোরে না করছি তুই আমরার মাতো মাততে না। আমি মাততাম না, কটাইয়ে মাতিতো। ইগুনো তুমার বউর কুটুম। হ্যাঁ, মুনাই পাগলামি মাতিস না রে বা। পরার বউগিনি লইয়া ইতা মাতা ঠিক নায় রে ভাই। কটাই রে কটাই, যে ভঙ্গি জানোস রে ভাই তুই, হে কটাই। কো, আমার ভালোবাসার মন্তাজর বউ কই? ধুর বেটা, তোরে কিতা কইতাম? তোরে কইলে কিতা তুই বুঝবে নি? তোর বুঝার কুনু ক্ষমতা আছে নি? সব আছে আমার। এই, ওই দেখ পাঞ্জাবির দুইটা পকেট আছে, পকেটর মাঝে জানোস নি কিতা আছে? আচ্ছা, ক শুনি, তোর পাঞ্জাবির পকেটো কিতা? ভালোবাসা, একটু একটু ভালোবাসা। মুনাই মিয়া, তুমি বন্ধ করো। এ রে, ইগুন পাগলামি করুক থাক, থাক। আও, আমরা গিয়া তুকাইয়া বার করি চাই। হ্যাঁ? বুঝলাম না। কটাই মিয়া যে থুইয়া গেল গি? আমি কিতা তার বাড়ি পড়তাম না? আমি কিতা তার কামলা নি? আমি আমার যাইমু গি। আমার লগে লগে তুই যদি থাকস, তাইলে তোর আতো ধরাইয়া দিমু তোর মারে আর তোর বাপ। বুঝছস? এ রমজান আলী, ও বেটিরে দেখছস নি রে? কুন বেটি রে বা? কুন বেটির কথা কইয়ার চিনস না নি বে? বুঝরে না নি আমার বাপ? ও মতর হাতন মার কথা কইরা, বুঝছস নি? যে বেটিগুতরে আমার নিজর জীবন থাকি, কলজার ফুট থাকি বেশি বালা পাই। ওরে বা, মুখ বন্ধ করো, মুখ বন্ধ করো। ও বা, আমার মারে দেখছো নি রে বা, ছোট মারে? ওই, ওই, তানরে দেখার লাগি তো তুমরার বাড়ি যাইরাম, না নি রে আফজল? ওই, ওই, আমার ছাত্ররে না, আমি ইন্টারভিউ দিয়া না নি, ফ্রেশ করিয়া তানরে লইয়া যাইরাম। লাভ নাই, বাড়ি খালি, বাড়িত কেউ নাই। হাছাউ তো, বিচারি যদি বাড়িত থাকতা, তাইলে আমার গলার মাঝে ধরিয়া, আইলা আবুদ্দিন কইও আমার কলজার মাঝে হারাইলা অনে, আর কততা করলা অনে আমার লগে। দূর, তোরে লাবুদ্দিন কইতো কেনে রে? লাবুদ্দিন কইতো আমারে, হে? তোর লাবুদ্দিন না কো, আলাবু। I hate you. Thank you. এ রে, ইতা উল্টা পাল্টা ইংলিশ আমারে দেখাইস না, বুঝছস? No. তাইন আমারে বাংলায় বলেছে শুদ্ধ ভাষায়, "আমি তোমাকে ভালোবাসি, তোমাকে ছাড়া আমি বাঁচব না", বুঝছস? ও গুরু, ইতা কিতা কয়? ওটা কইলে চলবো, আমি তোমার সাথে নাই। ও, এর লাগি তো আমি ভরসা পাই। তোর ভরসার খেতা ফুরি, হে রমজান আলী, তুই পাগল কেনে অইলে কছ চাইনি? আমি তো পাগলর মাঝে পাগল অইছি বে, বুঝছস নি? কুনু মানষে যদি হুনে, তাইলে এমনেউ মানষে বুঝবো, কিন্তু তুই যে ইতা কররে, মানষে তো বুঝতো না, বুঝছস নি? চালাক আকর এখান দেখতে মন্তাজর চক্কর দের, আর আমি তো মরি গেছি বালা পাইয়া। মরি গেছো তো এমনে কয়বরে গিয়া হুতি থাকতায়, ইবায় চক্কর দিরায় কেনে? আরে ভাই, তুই কইরে তো গিয়া কয়বরে হুততাম, দমনু গেছে না, জিতা মরণ অইছে, বুঝছস নি? যদি ফুট্টুরে যদি দম যাইতো গিয়া নি, তাইলে তো সবে নিয়া কয়বরে হুতাইলা নে। কথায় আছে নি, ভালোবাসার জিন্দা লাশ আমি। ও সোনা রে, নিজে নিজে দেবদাসী। ও গুরু, কিতা কইতা হি? তারে কইলে অইবো নি, পাগল ছাগলর আখড়া পড়ি গেছে। যেমনে মারমু সাত্তি দি বলাটির বাচ্চা নাড়ি, বুঝছস নি? নাকর ফেটু উল্টাই ফেলাই দিমু। ওই ছাত্র, আমাকে কি বলে ও? এই যে, এই, এক কাম করো। আমরা চাইরজনে গিয়া মিলিয়া নানি গিয়া তুকিয়া দেখি পাইনি। আফজল আমার লগে। ও গুরু, ও গুরু, কিতা হুনরা নি? আমরা চাইরজনে মিলিয়া তুকাইতাম। আর বাদে হে নিতো গিয়া একলা, হে? ওই তো হুনো, ওই তো হুনো। আমরা না, না, না। তে যা, তোমরা কই যেতে যা। ও গুরু, তো হুনো নি। আমরা আইও, আইও, আমরা লগে। পাইতাম না। আমি একটা জিন্দা লাশ, কাটিস না রে জংলার বাঁশ। আমার লাইগা 3.5 হাত। গুরুর ঘরো গুরু, সব কামো গুরুরে নিলে অইবো। চাচা, কিতা তোমার? এত ব্যস্ত কিতা? ওরে বাবা, ভাতিজা, দুঃখে অন্তরটা পুড়ি গেছে। অত দুঃখ নি চাচা তোমার? তে কইন চাই, আমরা তোমার লাগি কিতা করতাম পারি? তুমরা আমার ভালোবাসার একটা ইন্টারভিউ লইয়া দেখো চাইন, আমি ঠিক আছি নি? আচ্ছা, তে রেডি অউক্কা, আমি প্রশ্ন কররাম। ওই, ওই, প্রশ্ন করো, আমি রেডি আছি। আচ্ছা চাচা, প্রথম প্রেম অইলে কুন কালারর ফুল দেওয়া লাগে? ইতা তো যেছাউ কইতো পারে বা, লাল। আচ্ছা, তে ফুলর কালার বুঝলাম, অখন কউক্কা চাই, কুন কালারর পানি খাওয়া লাগে? পানি? ও তো আটকাইল্লা রে বো। ও বেটা, কথা পানির কথা কইরে নি? ও তো বুঝিলিছো চাচা, আছে নি না ব্যবস্থা করতাম? বাবা রে, যুদি লাটা লাগে তান মনে আর আমার মনে, তে ব্যবস্থা করো। এই হুনবে? পয়সা লাগবো, পয়সা আছে নি? পয়সার কুনু সমস্যা নাই রে বা, পয়সার অভাব আছে নি রমজান আলী? আচ্ছা, তো পয়সা বার করো। ওরে বাবা রে বাবা, অত বুকা নায় রমজান আলী চাচা, আগে মাল দেও, বাদে পয়সা। তুমি তো বাবা জাতে মাতাল, তালে ঠিক। হ্যাঁ, অতদিনে বুঝ পাইলায় নি কান, আগে বুঝতায় পারছো না। সবতাই বুঝছি, পকেটো 1 টেকা আছে নি দিতায়? পকেটো পয়সা না থাকলে তো কিতা অইলো? টুপি খুলিয়া যদি একবার বাজারো চক্কর দিলাই, পয়সার অভাব অইতো নায়। ও মাই গড, তে লিল্লা তুলিয়া নি প্রেম? লিল্লা নি, ইগুরে লিল্লা কয় নি, ইগুরে কয় হেল্প। কই দিতে যাও কি ফট করি? আনাইলে মিজাজ খারাপ অই যিবো। বুঝিলিছি ভাই, আইও, আইও, আইও। কত বার ইলা তুলছি তে নয়া নি, তে পুরানা রেকর্ড আছে রমজান আলীর। মাতো মতইরমা, আমার পাগল বউর উপরে তুমার অত দুশমনি কিতা? বইন গো, এর ক্ষতি করিয়া জীবনে লাভ করা যায় না। জেলো দেও আমার হতিনরে। তুমি মাতিও না গো, আমরা মাতমু। মাতো মতইরমা, ই মানুষটায় কুন এমন ক্ষতি করছে তুমার, যার কারণে তুমি পরপুরুষর আতো তুলিয়া দিলাও? আমি হতিন পছন্দ করি না। কেনে? অতদিন নি কইলায় আমার হতিন লইয়া আমি গৌরব করি। আমি ভুল কইছি, যাতে তুমি আমারে সন্দেহ না করো। ভুল করছো বইন। ও মন্তাজ আলী, তুমরা একটা সত্য কাহিনী হুনতায় নি, যে সত্যটা আমি অতদিন লুকাইয়া রাখছি। কইন কটাই ভাই, সত্য কাহিনী কিতা? দল তখন ক্ষমতাত, আমি আছলাম হাইকোর্টর পেশকার, আমি দলীয় একজন প্রভাবশালী নেতা আছলাম। আমার এত ক্ষমতা আছিল, আমি জজ সাবরে যেখান কইতাম ওখানউ তাইন মানতা। তারপরে কিতা অইলো কও কটাই ভাই? একদিন এক মার্ডার কেসর আসামি টেকা পয়সা দিয়া আমারে ম্যানেজ করিলিলো। আমি আমার ক্ষমতা দিয়া জাজ সাবরে আমি ম্যানেজ করিলিলাম। আর জাজ সাবে কিতা করলা, তান ক্ষমতা দিয়া পাগল কইয়া আসামিরে খালাস করি দিলাইলা। কারণ বাদীর শক্তি কম, আর আমার ক্ষমতার গেছে হে অসহায়। আচ্ছা কটাই ভাই, যে খুন অইলো, এ বাদীর সম্পর্কে কিতা? বাদীর একমাত্র ফুয়া। জানোস নি মন্তাজ আলী, অউ মামলার রায় যেদিন অইলো, বাদীয়ে রায় হুনিয়া কান্দিছে আর কইছে, যে সত্যরে মিথ্যা বানাইয়া, পাগল বানাইয়া এই আসামিরে বাঁচাইয়া দিছইন, আল্লায় যেন তারারে দুনিয়া আখেরাতে পাগল বানাইয়া রাখে। কও, কও কটাই ভাই, তারপরে? এর 2 মাস বাদে জজর ফুয়া সন্ত্রাসীর আতো খুন অইছে, আর এর 2 মাস বাদে আমার অইগেলো ব্রেইন স্ট্রোক। মন্তাজ আলী রে, এখনো আমি বছরর বেশিরভাগ সময় পাগল থাকি। বালা ডাক্তার দেখাইরা তো, দেখবা নে আপনে এক সময় ঠিক অইযিবা। মন্তাজ আলী, আমি ঠিক অইবার লাগি কথাগুলা কইরাম না, আমি আমার বইনরে কইরাম। বইন গো, তুমি যা করিয়া যাইবায় মানুষর ক্ষতি, ইতা কিন্তু নিজর লাগি থাকি যাইবো। আমি আর জীবনে কেউর ক্ষতি করতাম না, ওয়াদা করলাম। এখন বুঝছো নি? কটাই ভাই অইলা বাস্তব প্রমাণ, যার লগে যেলা করবায়, সেম তুমার লগে অলা অইবো। ঠিকউ কইছো মন্তাজ আলী, মানুষর বিচারো ভুল আছে, কিন্তু আল্লার বিচারো কুনু ভুল নাই।